带观众朋友来看过这新闻，这北韩领导人金正恩指名的80岁主播李春基表示，北韩进前发射的军事侦察卫星已经成功翕到美国白宫，也有五角大楼，甚至就是海军基地内面的核动力航空母舰。不过目前是讲有翕到，但是这相片拢无对外公开，到底翕有清楚也无，外界也拢唔知。 평양시간 11월 27일 23시 36분 25초 워싱턴의 백악관, 펜타곤 등의 대상들을 촬영한 자료들을 구체적으로 보고받으시었습니다. 北韩当局为了监控美国甲南韩的军事行动，上礼拜成功发射一粒军事侦察卫星“万里镜1号”，而被派高龄80岁国家领导人御用的主播李春基出马，宣布国务委员长金正恩已经收到美国白宫五角大厦。 甲停伫维吉尼亚州罗霍克海军基地、甲西太平洋关岛海军基地核动力航空母舰的影像甲相片。报道内底还佫讲，金正恩真满意。不过，北韩并无公开这批卫星影片，卫星影像清楚的程度，外界嘛无法度知影。 另外一方面，要6年无出席联合国安理会，北韩的代表2次去参加，出席军事侦察卫星的会议，而且真罕见公开甲美国驻联合国大使互相对徛。 So we reject strongly the disingenuous DPRK claim that its missile launches are merely defensive in nature in response to our bilateral and trilateral military exercises. One belligerent party, the United States, is threatening us with a nuclear weapon. It is legitimate right for the DPRK as another belligerent party to develop, test, manufacture, and possess weapon systems equivalent to those that the United States have already possessed and or developing right now. 北韩的代表伫会中怨叹讲，其他国家伫卫星方面的工作并无受到任何限制。 世界上无其他国家的安全环境像北韩遮尔困难。高振通美国当伫用核武来威胁北韩，也拿美国的代表讲，美方的做法甲北韩无共款，而是要日期甲活动的内容拢有提早宣布，有特别降低风险甲追求透明度。美韩的演习并无违反安理会决议。公司新闻王慧文编译。